홍쌤 월드 클릭해 주셔서 감사드립니다. 매화 앞에서 이 애인 보이지 않기에 더욱 깊은 땅속 어둠 뿌리에서 줄기와 가지 꽃잎에 이르기까지 먼 길을 걸어온 어여쁜 봄이 마침내 여기 앉아 있네. 뼛속 깊이 춥다고 신음하며 죽어가는 네가 마지막으로 보고 싶어 하던 희디힌 봄 햇살도 꽃잎 속에 접혀 있네. 해마다 첫사랑의 애틋함으로 제일 먼저 매화 끝에 피어나는 나의 봄. 눈 속에 묻어두었던 이별의 슬픔도 문득 새가 되어 날아오네. 꽃나무 앞에 서면 갈곳 없는 바람도 따스하여라. 살아갈수록 겨울은 길고 봄이 짧더라도 열심히 살 거란다. 그래, 알고 있어. 편하게만 살순 없지. 매화도 내게 그렇게 말했단다. 눈이 맑은 소꿉동무에게 오늘은 향기 나는 편지를 쓸까? 매화는 기어이 보드라운 꽃술처럼 숨겨두르던 눈물 한 방울 내 가슴에 떨어뜨리네. 지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다.